미스터 트롯 3의 무대는 그야말로 전 세계가 주목하는 글로벌한 싸움터로 변모했다. 그 중에서도 단연 눈에 띄는 인물은 바로 김용빈. 그의 이름만 들어도 팬들의 가슴은 벌써 뜨겁게 뛰기 시작한다. 무대 위에서 그가 부르는 노래는 그 자체로 하나의 전설이 되어가고 있다. 이젠 그가 단 한 번의 재채기만 해도 우승 트로피가 굴러 들어오는 날이 머지않았다. 그의 무대는 실로 전설적이고 팬들은 그에게 거의 심적인 존재감을 부여하며 김용빈이 우승하는 건 단 한 번의 실수만큼의 차이도 없을 것이라며 찬사를 보내고 있다. 김용빈의 무대는 단순히 노래를 잘 부르는 것이 아니다. 그가 노래하는 순간 마치 모든 세계가 그의 목소리에 집중되는 느낌이 든다. 그의 목소리는 너무나도 완벽하여 한 곡 한 곡이 끝날 때마다 사람들은 숨을 죽이며 감동에 젖어든다. 그의 가창력은 고음을 넘나드는 그가 만든 무대에서 마치 음악의 경계를 넘어서기라도 하는 듯 그가 부른 트로트의 감동선은 그 누구도 따라올 수 없다. 마치 그의 목소리는 초능력처럼 사람들의 마음을 사로잡고 영혼을 흔든다. 그리고 그 무대 뒤에는 숨겨진 김용빈의 노력과 뜨거운 눈물의 이야기가 있다. 수많은 오디션을 거쳐 김용빈은 그 어떤 무대에서도 실수 없이 완벽을 추구했다. 그가 보여주는 매 순간의 퍼포먼스는 단순한 무대를 넘어 하나의 예술 작품처럼 완성도가 높다. 그가 부르는 노래는 그저 음성을 내는 것이 아니라 사람들의 마음을 울리는 깊은 감동의 파도를 일으킨다. 김용빈은 트로트를 위해 태어났다. 라는 진성의 극찬이 왜 그토록 강력하게 울려 퍼지는지 그 이유를 단숨에 알 수 있다. 김용빈을 향한 팬들의 사랑은 그 어떤 수식어로도 설명이 부족할 정도로 뜨겁다. 그의 목소리가 무대 위에 울려 퍼질 때마다 팬들은 손에 땀을 쥐며 그가 만들어갈 기적을 기다린다. 그가 한 번의 기침을 할 때조차 팬들은 우승이 확정됐다. 열광을 금치 못한다. 김용빈의 모든 무대가 레전드로 기록되고 그가 부른 노래는 이미 트로트 음악의 새로운 장을 열어가는 기념비적인 순간으로 다가오고 있다. 진성, 김용빈에게 1% 실패는 이제 없다. 라는 극찬을 내놓은 순간 그가 보여준 무대는 단순한 무대 이상의 의미를 갖는다. 김용빈은 이제 실패할 여지가 없다. 진성의 말처럼 김용빈은 완성형 트로트 스타로서 그가 펼치는 무대 하나하나가 모두 100% 이상의 완벽함을 자랑한다. 그의 무대 위에서의 모습은 그저 무대가 아니라 마치 신이 내려보낸 무대를 보는 듯한 느낌을 준다. 그리고 대중은 그의 무대가 다가올 때마다 무조건적인 기대감을 품는다. 김용빈의 노래 한 소절 한 소절이 사람들의 가슴을 울리며 그가 만들어내는 마법은 끝이 없다. 그가 부른 곡을 들을 때마다 시청자들은 그의 노래 속에 담긴 진정성과 감동에 빠져들며 그 누구도 그의 무대를 비판할 수 없게 만든다. 김용빈은 이제 완벽한 가수 그 이상이다. 그의 존재 자체가 트로트의 미래를 이끌어갈 새로운 혁명이다. 김용빈의 노래가 트로트의 진정성을 살리면서도 현대적 감각을 결합한 편곡은 그가 얼마나 대중과 잘 소통하고 있는지를 보여준다. 그의 음악은 세대와 국경을 넘어 트로트가 단지 고전적인 장르에 그치지 않음을 증명해낸다. 중장년층뿐만 아니라 젊은 세대까지도 그를 사랑하고 그의 음악에 매료된다. 그가 트로트를 새로운 길로 인도하는 리더라는 사실은 이제 의심의 여지가 없다. 이제 김용빈의 우승까지는 단 한 번의 실수도 허락되지 않는 상황에 이르렀다. 그가 더 이상 실수할 여지가 없다는 것은 이미 대중과 전문가들이 한 목소리로 외치는 사실이다. 그의 완벽한 무대는 그 자체로 하나의 예술 작품이 되었으며 그의 팬덤은 그 어떤 가수보다도 단단히 굳어졌다. 그가 부르는 노래는 이제 단순한 오디션 프로그램의 노래가 아니다. 그가 만들어내는 음악은 이제 트로트의 역사를 새로 쓴다. 결국 김용빈은 이제 단 한 걸음만 남겨두고 있다. 그의 우승은 이미 예정된 결과일지도 모른다. 그가 무대 위에서 보여주는 완벽함은 더 이상 누구도 넘을 수 없는 벽이 되었으며 그가 트로트의 왕좌에 오를 날은 이제 몇 초 몇 분의 차이로 다가왔다. 김용빈 우승까지 단 한 번의 재채기. 이 말은 이제 농담이 아닌 현실이 되어가고 있다. 그의 무대 하나하나가 이미 전설이 되어가고 있으며 그가 보여준 열정과 노력이 이제는 빛을 발할 차례다. 또한 김용빈 미스터 트롯 3의 압도적인 우승 후보로 떠오른 그는
단순히 뛰어난 노래 실력을 가진 가수 그 이상이다. 그의 노래와 무대는 이제 단순한 오디션 프로그램을 넘어 트로트의 미래를 예고하는 중요한 신호탄이 되고 있다. 세계적인 음악 전문가들은 김용빈의 독특한 음악적 재능과 그가 보여주는 예술적 깊이에 대해 일치된 찬사를 보내고 있다. 그가 이루어낸 성취와 그가 만들어낸 음악의 혁신은 음악 산업뿐만 아니라 대중문화 전반에 걸쳐 큰 영향을 미쳤다는 평가를 받고 있다. 전문가들은 김용빈의 성공 비결을 감정선의 깊이와 완벽한 무대 매너에서 찾고 있다. 그가 노래하는 순간 그 어떤 소리도 무시할 수 없고 그의 목소리는 단순한 음이 아니라 감정을 담아내고 있다. 특히 김용빈은 트로트의 특유의 감정선을 현대적인 방식으로 해석하며 고음과 점 사이의 균형을 탁월하게 맞춘다. 이 점은 그가 트로트를 전통적이지 않은 방식으로 풀어내면서도 장르 본래의 맛을 살린다는 점에서 뛰어난 역량을 보인다. 이러한 기법은 단순히 고음의 기술을 넘어 감동을 전달할 수 있는 능력으로 평가받는다. 그가 부르는 트로트는 과거와 현재를 아우르며 세대 간의 다리를 놓는 역할을 한다. 또한 김용빈은 무대 위에서의 에너지와 집중력이 남다르다. 그가 무대에 오를 때마다 관객은 그와 함께 숨을 고르고 노래를 들으며 감정을 공유하게 된다. 그는 단순히 노래를 부르는 것이 아니라 음악을 통해 사람들과의 소통을 이루어낸다. 전문가들은 그를 트로트의 새로운 아이콘으로 칭하며 그가 선보이는 무대는 미래의 트로트를 정의하는 데 큰 역할을 하고 있다고 평가한다. 그는 단순히 노래 실력을 넘어서서 음악의 본질적인 의미와 감동을 전하는 역할을 충실히 하고 있다. 그의 성공은 그가 가진 탁월한 기술적 능력뿐만 아니라 사람들과의 관계에서 나타나는 진솔함과 겸손에서도 비롯된다. 김용빈은 늘 팬들과의 소통을 중요시하며 그들의 목소리에 귀 기울이고 있다는 점에서 큰 존경을 받는다. 그가 무대 뒤에서 보여주는 진정성과 솔직함은 그의 팬들에게 더 큰 감동을 주며 그와 팬들 간의 유대는 더욱 강력해진다. 그가 부른 곡 하나하나가 모두 진심을 담고 있다는 점은 그를 응원하는 팬들에게 더욱 큰 의미를 부여한다. 김용빈의 음악적 장점 중 하나는 바로 현대적인 트로트를 만들어내고 있다는 점이다. 그는 전통적인 트로트의 요소를 현대적이고 세련된 방식으로 재해석하며 트로트 음악이 지금 시대와 완벽히 호흡할 수 있도록 만들어갔다. 그의 음악은 트로트 팬들뿐만 아니라 젊은 세대까지도 매료시키며 새로운 트로트 팬층을 형성하고 있다. 이는 김용빈이 오디션 프로그램을 넘어 트로트 음악의 미래를 이끌어가는 데 중요한 역할을 할 수 있다는 것을 보여준다. 그의 성공 뒤에는 엄청난 노력과 끊임없는 연습이 자리잡고 있다는 것도 중요한 포인트다. 김용빈은 오디션에 참가하기 전에 수많은 무대 경험을 쌓아왔고 그 과정에서 수많은 실패와 좌절을 겪었다. 그러나 그런 어려움들을 극복하면서 얻은 노하우와 경험이 바로 지금의 그를 만들었다. 그는 무대 위에서 한순간도 실수하지 않겠다는 마음가짐을 가지고 매 순간 최선을 다한다. 이를 통해 그는 그 어떤 장애물도 극복할 수 있는 강력한 정신력과 기술적 능력을 동시에 갖추게 되었다. 김용빈의 팬들이 그의 무대에 대해 보내는 열정은 그가 이루어낸 성공을 증명하는 중요한 요소다. 그는 이미 대중과 전문가들 사이에서 미스터 트롯 3회 최종 우승을 예고하는 후보로 자리잡았고 그의 팬들은 매번 그가 무대에 오를 때마다 기쁨과 자부심을 느끼며 그를 응원하고 있다. 또한 김용빈은 트로트 음악을 사랑하는 이들에게 새로운 희망을 안겨주며 그가 만들어갈 새로운 트로트의 미래를 향한 기대감을 더욱 크게 만든다. 결론적으로 김용빈의 성공은 단순한 우연이 아니며 그의 타고난 재능, 끊임없는 노력, 팬들과의 소통, 그리고 음악에 대한 깊은 애정에서 비롯된 것이다. 그의 무대는 이미 트로트의 전설이 되어가고 있으며 그는 앞으로도 계속해서 트로트 음악의 혁신을 이끌어갈 인물로 자리매김할 것이다. 이제 김용빈은 단순히 미스터 트롯 3회 우승 후보를 넘어서 트로트 음악의 새로운 아이콘으로서 그 길을 열어가고 있다.